วันเกิดพ่อลูกขอกิน แม่กับพ่อก็บ่กล้าปฏิเสธแล้ว จัดให้เจ๊ลอย หมูกระทะมื้อวานนี้ม่วนมัน กินบ่หมด ต่อเช้านี้ผู้เดียวจนอิ่มท้อง สบายดี FC แฟนคลับทุกท่าน โดยเฉพาะ FC แฟนคลับของน้องธิดาลาวศรีวิไล ลูกสาวหัวแก้วหัวแหวนของพ่อภูแม่เพิ่งนั่นเอง ท่านผู้ชม มาพบมาพ้อกันคลิปนี้ อยากจะนำเสนอเรื่องราวดีๆ ที่พ่อกับแม่คู่หนึ่งที่มีต่อลูกสาว ถึงแม้นว่าจะเป็นเพียงแต่ลูกบุญธรรม แต่เขาเจ้าก็ฮักหอมส่ำกับลูกในไส้ของตนเอง FC แฟนคลับทุกคนก็คงจะฮู้จักพ่อภูแม่เพิ่งดีแล้วละ การที่เอาน้องธิดาลาวมาเลี้ยงดูปูเสื่อ บ่ได้เอามาเลี้ยงว่าสิปั้นเป็นศิลปินโด่งดังแต่อย่างใด บ่ได้ว่าสิเอามาหาเงินโดยการเป็นนักฮ้อง สิ่งที่เฮ็ดให้เขาตัดสินใจเอาน้องมาเลี้ยง นั่นก็คือเอามาเลี้ยงเป็นลูกเป็นเต้า เขาเจ้าบ่มีลูกผู้หญิง มีลูกผู้ชายเพียงผู้เดียวคืออ้ายมังกร ตัดสินใจเอาน้องมาเลี้ยงเนาะ บ่ว่าน้องจะช่วยเหลือการเหลืองานได้น้อยหลายส่ำใด อันนั้นบ่เกี่ยว น้องจะเป็นคนแนวใดบ่เกี่ยว แต่สิ่งที่เกี่ยวก็คือว่าเนาะ ก็คือว่าเขาเจ้าอยากจะเอามาเลี้ยงเป็นลูก อยากมีลูกผู้หญิง แต่ว่าบังเอิญว่าลูกคนนี้สัมผัสว่าเป็นคนที่มีบุญวาสนา เอามาเลี้ยงบ่พอเท่าใดก็สร้างกระแสฮือฮาให้กับค่ายศรีวิไล ให้กับตระกูลศรีวิไล ปัจจุบันนี้กระแสก็ปฏิเสธบ่ได้ว่าโด่งดังกันไปทั่วสองฟากฝั่งแม่น้ำของเนาะ ในเมื่อมีลูกเป็นตาฮัก มีลูกเป็นตาแพง แบบนี้พ่อภูแม่เพิ่งยิ่งฮักลูกหลายขึ้นกว่าเก่า ตั้งแต่วันแรกมาฮอดวันนี้ ฮักคือแนวใด ตอนนี้ยิ่งฮักขึ้นคูณสอง โดยเฉพาะคือตอนพ่อภูแม่เพิ่งไปที่ญี่ปุ่น ลูกไปอยู่เฮือนอยู่ซานทางฝั่งนั้น ต่างฝ่ายต่างแสดงความฮักความแพงความคิดฮอดคิดถึงมาหากัน วันเกิดของพ่อแท้ๆ มื้อวานมื้อก่อนนี่ แต่พ่อก็บ่มีสิทธิ์เลือกว่าพ่ออยากกินอันนั้นแหละ พ่ออยากกินอันนี้แหละ พ่ออยากเฮ็ดนู่นนี่นั่นแหละ บ่ วันเกิดพ่อแต่ก็ต้องขอฟังลูกสาว ลูกสาวอยากกินหมูกระทะ ขอกิน พ่อกับแม่ก็บ่ปฏิเสธ บ่ปฏิเสธ จัดหมูกระทะมาเลี้ยงฉลองวันเกิดของพ่อ แต่ว่าตามใจลูกสาว ซึ่งบางคนบางครอบครัวน่ะ พ่อแม่แท้ๆ ยังบ่เฮ็ดแบบนี้ให้กับลูกตนเองเลย คือของตนเองอยากกิน ตนเองต้องได้กิน ของลูกค่อยว่ากันใหม่ หรือว่าจัดมาสองอย่างเลย อันของข้อยอยากกินข้อยก็ซื้อมา ของลูกอยากกินก็ซื้อมาให้ลูก บางคนก็บอกลูกว่ามื้อหน้าก่อนลูก มื้อหน้าก่อน มื้อนี้วันเกิดพ่อ ซื้ออันนี้มาให้พ่อกินก่อน บางครอบบางครัวถึงขั้นเฮ็ดแบบนี้ได๋ ท่านผู้ชม FC แฟนคลับ ถึงขั้นเฮ็ดแบบนี้ แล้วบาดเนี่ย ถ้ามันเป็นแบบนี้ FC แฟนคลับก็แฮ่งฮักพ่อภูแม่เพิ่งหลายขึ้นกว่าเก่า จากบางคนบ่ทันติดตามเทื่อ บ่ทันตกลงปลงใจเทื่อ เอาเบิ่งวาดทรงไปก่อน เบิ่งลาดลาวไปก่อน ว่าครอบครัวศรีวิไลสิเป็นแนวใด เบิ่งไปก่อน บางคนมาเห็นภาพมื้อวานนี่ละ โอ้ย ยิ่งหลงฮัก ยิ่งหลงฮักพ่อภู ยิ่งหลงฮักแม่เพิ่ง ไผจะไปคิดว่าเขาเจ้าจะเฮ็ดกับธิดาลาวแบบเฮ็ดแบบได้ดีกว่านี้ ขนาดอ้ายมังกรยังบ่งอแง อ้ายมังกรยังบ่เว้าว่าลูกอยากกินอันนั้น ลูกอยากกินอันนี้ บ่งอแงใด แต่ธิดาลาวนี่งอแงขอมา พ่อแม่บ่ปฏิเสธ และข้อยก็เชื่อว่านอกจากพ่อภูแม่เพิ่งแล้ว ตาหวังยายลุน บ่ปฏิเสธเด็ดขาด หลานอยากได้หยัง หลานอยากกินหยัง ขอเพียงแต่เขามี คันกรณีว่าเขาบ่ซื้อให้ตอนหลานขอ นั่นก็คือมื้อที่เพิ่นบ่มี มื้อที่เพิ่นเงินขาดมือ แต่ถ้าหากว่าเงินบ่ขาดมือ พ่อภูแม่เพิ่งบ่ปฏิเสธเด็ดขาด รวมถึงตาหวังยายลุน เฮ็ดแบบนี้แล้วผู้เป็นพ่อเป็นแม่ ผู้เป็นตาเป็นยายอยู่ทางฝั่งลาวนี่นะ เนาะ หายห่วง หายห่วง บ่มีทางที่จะคิดเป็นห่วงหลานเนาะ ก็คือว่ามีผู้ดูแลดีขนาดนี้ ดี บางทีบางครั้งบางเทื่อยังดูแลดีกว่าครอบครัวอยู่ทางฝั่งลาวซ้ำ เว้าแนวนี้บ่หมายความว่าทางฝั่งลาวบ่ดี บ่ดูแลดี ดูแลดี มันมีบางช่วงบางจังหวะเวลาดูแลแตกต่างกันไปท่านผู้ชม หลังจากอันน่ะคลิปหมูกระทะ รูปหมูกระทะถูกโพสต์ออกไป FC แฟนคลับก็เข้ามาคอมเมนต์ต่างๆ นานาว่าแบบนี้ เดี๋ยวสิขออ่านสู่ฟังกันแล้วกันเด้อทุกคนเนาะ คอมเมนต์นี่บอกว่า สมใจเจ้ ว่าซั่นเด้ สมใจเจ้ หมายถึงเจ้ลอยนั่นละ กินให้อ้วนไปเลยเจ้ลอย ว่าซั่น ผู้ต่อมาก็บอกว่า กินด้วยคนจ้า ว่าซั่นเด้เนาะ คอมเมนต์นี่ก็บอกว่า โอ้ ดีเจสาวน้ำยืนพุ้นน่ะ จักว่าแม่นวันเกิดไผกันแน่ ว่าซั่น ดีเจสาวน้ำยืน ก็มีคนมาตอบว่า เกิดอยากกิน ว่าซั่น คอมเมนต์ผู้ต่อมามาคอมเมนต์ว่า คือมาเว้าจังซั่นอาจารย์ภู คักบ่ลอยน้อย ได้ล้างหม้อคักๆ คอมเมนต์ต่อมาว่า อีหล่าลอยน้อย อิ่มสุดท้ายหมู่ ว่าซั่น ผู้ต่อมาก็บอกว่า บ่ค่อยหิวปานใด ว่าซั่นเด้ คอมเมนต์นี่ว่า คงอร่อยมากเลยนะคะสาวน้อย คอมเมนต์นี่ก็มาตอบว่า อร่อยจ้า ว่าซั่นเด้ มีความสุขมากนะคะ ว่าซั่น อร่อยมากจ้า คอมเมนต์ต่อมา ห่วย คือว่าเป็นหน้าตาฝรั่งแท้ ไม่พ้นลิงน้อยเก็บจาน เพราะกินหลายกว่าหมู่ ว่าซั่นเด้ คอมเมนต์ต่อมาก็บอกว่า อีหล่า อีหล่าตั๋ว เก็บอิ่มสุดท้ายหมู่ ว่าซั่น อีหล่าตั๋ว เก็บอิ่ม อีหล่าตั๋วเก็บน่ะ อิ่มสุดท้ายหมู่เด้ เนี่ยความหมายเนาะ คงอร่อยมากเลยนะจ๊ะ มีความสุขมากมากค่ะ ว่าซั่นเนี่ย อันนี้คือคำคิดคำเห็นของบรรดา FC แฟนคลับ บรรดาแฟนๆ ที่เห็นน้องขอหมูกระทะพ่อตั้งแต่พ่อเดินทางมาฮอด เฮาก็บ่คิดบ่ฝันว่าพ่อภูแม่เพิ่งสิตามใจลูกขนาดนี้ ทั้งๆ ที่เป็นวันเกิดของพ่อ แทนที่จะตามใจพ่อบ่ แต่พ่อก็ขอตามใจลูก ลูกขออันใด ลูกอยากกินอันใด พ่อก็เสียสละซื้อมาให้ลูกกิน โอ้ ผู้คนอื่นเห็นก็อยากมีพ่อแบบนี้เด้ ท่านผู้ชมเนาะ พ่อทุกคนก็ดีหมดหั่นแหละ ดีคนละแบบ ดีคนละอย่าง ท่านผู้ชมเนาะ ก็ขอแสดงความยินดีกับน้องธิดาลาวด้วย ที่มีพ่อฮักแม่ฮัก ที่มีพ่อบุญธรรมแม่บุญธรรม ที่ฮักแบบบ่หวังผลตอบแทน แบบที่ทุ่มเททุกสิ่งทุกอย่าง แม้คันบ่มีหยังก็สิไปกู้ไปยืมมาซื้อให้ลูกให้เต้ากิน เฮ็ดดีขนาดนี้ ข้อยหวังว่าในอนาคตลูกใหญ่มา ลูกคงจะดูแลพ่อแม่แบบบ่ขาดตกบกพร่อง 100 เปอร์เซ็นต์ ฝากไว้ส่ำนี้ก็แล้วกัน อีกคลิปหนึ่งฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อนคลิปนี้ สบายดี